이번에 소개할 곳은 영원으로 입주 가능한 지하 5층, 지상 46층 KCC 스위첸입니다. KC 스위첸 입지는 바로 1분 거리에 아산터미널 롯데마트가 있습니다. 아파트 주변으로 초, 중, 고등학교까지 품었기에 학세권 아파트입니다. 중대형 평형 구성, 최고 46층 아산 최초 랜드마크성 보유 상품 아파트입니다. 사업지 1km 내 대규모 도시개발 사업 진행 중이기에 지속적인 배우 인구 증가 예상됩니다. 다수의 산업단지 인접, 잠재력 배우 수요 풍부, 광역교통망 개선에 따른 인접지역 접근성 개선될 것으로 예상됩니다. 8세 타입 거실입니다. 넓은 거실과 통창이고 일조권과 조망권이 좋습니다. 넓은 거실과 주방이 분리되었고 주방에서도 조망권이 좋습니다. 이런 조건 이제는 없습니다. 영원으로 바로 입주 가능하고 46층이기에 이런 뷰를 가진 아파트입니다. 늦기 전에 꼭 선택하셔야 됩니다.